Why not speak Chinese? Why not? Just Thai, beauty you Chinese. 你好。Repeat after me. 10. 你病啊？傷風咳嗽你就唔好揾我啦。cancer 我知我又唔識醫，情況嚴重嘅我呢度唔掂嘅。如果情況一般嘅，咪翻去瞓覺飲杯滾水就冇事啦。我想好安樂咁死啊！殺人我唔夠薑，救生人我又唔夠料。不過睇而家個款得翻半條人命，啱我醫喎。我唔係叫你醫啊！我而家想好安樂咁死，我又怕痛，我有乜好法子啊？打緊大麻醉針咯。麻醉針都得，我快啲啦，快啲！喂，咁你想打邊度啊？唔係打籮柚嘅咩？哇！咁大間針，唔計死都痛死啦！原來你打針都怕痛㗎？係啊，咁食粒止痛餅先啦。啊！呢粒止痛餅係月餅啊？點啃啊？啊！你呢樣又驚，嗰樣又怕。咁啦，我先用針灸同你麻醉咗先，一陣先打你眼大麻醉針啦。痛唔痛㗎？痛我打鑊你嘅喎。痛嘅。嗱，好細支啫嘛。哦，咁幼啊唔驚。好似蟻咬咁啫。哎呀 This Chinese character means 10 in English. This is its syllable. 10. Repeat after me. 10.